그거 나 있어. 그거 사생할 때 해놨. 이거 많아. 이거 있어. 이것도 있어. 이것도 있는데. 홍보를 하루에 5번 갈 수 있다며. 이거 있어. 먹고 들어가. 옷 벗고 가면 안 되겠지? 아 근데 나는 방어구 달고 이런 거는 별 상관이 없어서 집 잘 보고 가면. 이런 메마른 방명록을 봤나? 나 간다. 근데 가서 뭐 하는 거야? 문패를 뜯어? 집을 부셔? 뭘 훔쳐? 뭐 하는 거야 가면? 뭐 하는지도 몰라. 뭐 들고 가지? 샷건 들고 가? 안고사 들고 가? 어떡해. 무서워. 들고 가면 압니다. 집 터는 거예요. 오 마이 갓. 이걸 먹고 가? 이게 몇 20분간. 아이고 나 뭐 먹니? 15분간 다 먹었어. 간다. 아 나 왜 이렇게 웃기냐. 가보면 알겠지. 오케이 가? 이거야? 가는 법도 몰라. 이거야? 응? 아니지. 배터리를 구매해야 다른 사람의 자원을 개방할 수 있습니다. 금고를 열거나 캐비넷 파괴를 목표로 합니다. 예? 문짝 그냥 부시면 된다고요? 개방용 배터리 안 사도 돼? 그냥 가봐. 아무것도 없이. 대형캠 걸리면 도망가세요. 아니 대형캠인지 어떻게 알아? 간다. 나 죽는다 가서. 후. 이 무서워. 이걸 안 가져가도 된다고? 근데 혼도 가서 놀고 오는 사람도 많더라. 놀면 놀아줄라나? 아싸. 이게 뭐야? 이 숫자는 뭐야? 아무데나 내려주는구나 이렇게. 헬기로 떨어지거나 하는 게 아니구나. 그러면 이거 뭐 어떻게 해? 이걸 부신다. 오 부서지네. 근데 누구 집이야? 어떻게 알아? 얘 보면 알아? 문패를 뜯으려면 또 뭘 갖고 와야 된다며. 아 이런 시스템이구나. 아무도 안 오는 거 보면 형신 없나 본데? 진즉 달려와야 될 시간인데. 우왕. 혼도용 집이다. 왔다. 아니구나 너구나. 기다려봐. 일정량 캐비넷 부수면 깰 수 있어요. 그러면 뭘 해보고 가고 싶은데 무언가를. 저거는 장원 레벨이죠? 누구네야? 어디야? 이 집 뭐 하는 동네야? 이 캠프? 사람이 없어. 캐비넷을. 아 장판만 부수고 가면 실한다며. 나 안 부수자니 그렇고. 오케이가 부숴야 돼? 부수고 가야 돼? 가야만 해?
장판 보시면서 짜증나던데. 뭐 알바인가 싶긴 한데. 오! 누구야? 여기 어디야? 아 맞다. 여기 어디야 근데? 어딘지 알 수가 있어? 사이로 갈랬더니 아까 전기통했어. 누구지? 그래서 결국 어딘지 알 수가 없네. 문패를 띄야 어느 캠프인지 알 수 있는 거예요? 이런 복수 오지 않아? 나 싫은데. 저 그냥 놀러 갔던 건데 뭘 몰라서 내가 장판을 뽀샀어요. 다 그런 거 아니겠어요? 개로 뒤쫓기? 그게 뭐야? 뭐 가끔 가면 재밌긴 할 것 같네. 개로 뒤쫓기를 하면 그 사람들이 날 뒤쫓기 했다고? 뭔진 알아. 개 눌러서 뭐? 한 번 더 가봐야지. 어디 팀이었을까? 이름이 뭐였지? 목표로 한 건 아무것도 얻지 못했어. 장원도 못 털고. 아 이걸 아는 거라고? 한 번만 더 가볼까? 한 번만. 간대 또 걸리기도 해요? 몰라, 한번 가보니까 어머 시간 에헤 6분? 6분 동안 뭐하지? 이런 거구나. 아무 생각 없이 가는 사람은 가겠다. 옷 벗고 가고 해도 되겠다. 가서 타베트 위생만 갔다가 1일 1 혼도는 좀 해봐야겠다. 하다 보면 근데 나도 그거 해보고 싶어. 딴 데 놀러가서 이렇게 그냥 놀게. 거도는 혼도로 목표 안 잡힙니다. 그쵸. 그건 알고 있습니다. 혼도 가서 놀기를 한번 다음에 시도해봐야겠어. 놀아주는 캠프나 가야 놀아주지. 저 오토바이 뭐야? 간지나네. 어디였을까? 옷 벗고 가서 항복하면은 놀아주지 않을까? 노는 방법도 다양하지. 죽이러 오면은 막 죽기 직전에 옷 벗고 그러던데. 그것도 다니던 사람이나 이렇게 하는 거지. 소떡님이다. 소떡! 인데버. 좋겠다. 겸손이님은 유일하게 내 자원을 턴 분이지. 제 자원이 완전 끝자락에 있어가지고 사람이 안 오거든요 거의. 딱 한 번 털렸어 사람한테. 근데 지금 가보니까 아무데나 떨구는구나. 나는 도심에 떨구는 줄 알았어. 혼도 가면 거도처럼. 나 아무데나 떨구는구나. 그래서 그런 게 가능하구나. 재미죠. 1번. 아, 물 갖고 오고 싶어. 이것만 하고 물 가져와야지. 이거 미생하고 혼도 한 번만 더 가보고. 10시가 넘었어. 곧 있으면 잘 시간인걸. 이제는 11시면 자죠. 별일 없으면. 물론 놀아주면 안 자지만. 30초. 우주캠은 요즘 자주 못 보던 캠 이름을 많이 보게 되는 것 같아. 알라라라라라라 나온다.
헷갈리는구나. 하, 진짜 소떡님 있으면 채널 바꿔야 된다니까? 빡치네? 그냥 무조건 뜨는 거야, 저 사람은. 무조건 닉네임을 보게 되지. 까마중. 나오라 할 땐 안 나오는 까마중. 마쟁이가 된 걸 후회하진 않는데 생각보다 재밌진 않아. 마차집 온 건 아니고요. 설산 미생 왔어요. 혼도 한 번 더 가볼 거야. 옷 벗고. 상황을 봐야지. 근데 막 유령캠 가면 옷 벗은 의미가 없잖아. 내가 안 하는 콘텐츠가 낸시 안 하고, 낸시는 아예 안 하진 않았었는데 너무 못하고 그러니까 재미가 없어서 안 해요. PVP를 일단 안 하는 거지. 혼도 안 하고. 나 물 좀 떠올게. 잠깐만 기다려. 이렇게 갔다 오면 아무도 남아있지 않는 경우가 많지. 만 남아있네? 뭐지 이분들? 한가해요 여러분? 나간 김에 수박 한 조각도 먹고 왔어. 아, 시원해. 한 번 더 간다. 이 엘리 플레이어로 게임하는데 마우스 휠 클릭하면 무장 해제돼. 옷 벗은 걸 티내려면 이렇게 벗고 가야지. 이것만 쓰고 가야지. 여기다가 가방을 맬까? 어때 패션? 좋아. 혼도 가실 때 멍멍이 데리고 와서 누구 있는지 알 수 있어요. 한번 가서 해볼게요. 갈 수 있나? 갈 수 있네. 멍멍이는 자동으로 데리고 가지는 거 아니야? 한번 테스트. 너무 재밌다. 드론으로도? 무섭다. 어딜까? 바로 항복하면 안 되나? 4장, 3장, 11장, 10장. 리브섬이야. 이걸 해서, 걔를 데려가면이라고 하는 게, 여긴, 이게 뭐야. 이게 있다는 거야? 그렇구나. 유저가 없대. 여긴 이미 문패가 뜯겼어. 어떻게 생각해요? 이미 문패 없는 거 아니야, 이 집? 11장 가볼까? 장판도 없고. 이거 어떻게 열어? 열리네? 나 이상한 짓 하고 있는 거 아니야? 금고 들어가면 독가스 있는 거 아니었어요? 무서운 금고. 뭐야? 녀허. 뒤쪽에 엄폐해서?
아, 이걸 부수면, 아, 이게, 아, 이런 게 있어? 이거 가져가도 되는 거야? 아하. 몰라. 나 무서워. 그만할래. 간을 보러 온 건데. 뒤로 엄폐? 네, 이거를 저거 10개를 채워야 돼. 그런 거구나. 됐다. 이거 다 가져가도 되는 거예요? 이게 복사해가는 의미랬지? 뭐, 가방도 없어. 튀튀튀튀튀튀. 나 몰라. 어떡해. 진짜. 그래. 그런 걸 이렇게 나가는겨? 이렇게 나가는겨? 돈가스는 나오면, 끄덕끄덕. 어쨌든 여기는 형시 안 켜져 있는 데네. 리브섬이라 더 그런가? 문패를 줍는다. 상냥하게. 가방. 가방. 우와, 뭐 있다. 잠깐 버려봐. 주웠어. 그럼 나 집에 가? 리브섬은 형식 안 떠요. 뜨지 않나? 그럼 나 오케이. 집에 어떻게 가? 문패를 뜯은 걸 확인해. 하늘이? 누구야? 누구야? 뭐 어디 캠이야? 봐도 몰라. 그렇게 하는 거야. 검색을 해. 민트 초코였어. 민초, 민초, 민초였어? 그거로 도망가야 해요? 그거, 호숫가에 있는, 네. 그럼 나가야 되네? 산토 5분이야? 잠깐만. 저기요. 이거, 너는 내 편이 아니지. 가만 있어봐. 집으로 바로 가려면 자살하면 되고. 헬기, 호수 헬기? 호수 헬기? 가보자. 일단 옷을 벗을까? 무서우니까. 응. 벗은 거 맞니? 가방에 없구나. 얘야, 뭐 좀 들어봐라, 얘야. 좀 벗게. 생크님 집 멀어. 우리 집 엄청 멀지. 뭔데 왜 우리 집에서 자냐고. 무서워. 무섭다고. 나가면 막 있는 거 아니야? 기다리고 있는 거 아니야? 우리는 항상 그러잖아. 리브섬 입구에서 기다리고 있잖아. 사람 지나갔어. 호수 여기요? 일로 가야 된다고? 이렇게? 뒤로? 수영이 갈까? 나 무서워. 아까 사람 지나갔어, 그치? 봤지? 이게 지나갔어. 죄송합니다, 민초. 네, 제가 혼도를 오늘 처음 해봐서, 네. 복수 오시면, 제가 여러분을 잡진 않을 거예요, 아마. 누군가 잡아주시겠지. 덜덜. 꺄! 이런 거구나. 이럴 수가. 이럴 수가. 어메. 그쵸? 우리 캠프분들이 잡아주시겠지. 산토 미생은 못 가겠다. 그렇구나. 민초였구나. 처음에 거긴 어디였을까? 민초는 사람을 못 만났으니까. 이렇게 하는 거구나. 충격. 재밌을지도. 제가 뭐 방어구 달거나 뭐 이런 거에 전혀 관심이 없어서 사실 안 벗고 달려도 될 정도로 그냥 다니면 되긴 하는데, 오, 이런 거구나. 이거 막 모으더라고, 문패 사람들. 이건 뭐야? 안전 모드에서 장원 함락 습득할 수 있습니다. 최외일 최대 4개.
그래. 혼돈은 이런 거군. 하나 더 할까? 진짜 놀 수 있는 데 걸리면 좋겠는데. 3분 남았네. 3세판이니까 하나만 더 하게, 하나만. 아, 이것도 운송 먹히는구나. 문패를 팔아? 얘네한테? 1,500인디? 하긴 이거를 하루에 5개씩 하면은 꽤 모이겠다, 그대. 응, 그러네. 그러겠어요. 재밌는 컨텐츠긴 한데 또 열받게 하는 사람들도 꽤 많단 말이지, 이거 갖다가. 그러면 안 되는디. 아, 오늘 못 깼어. 속상해. 낸시를 저도 퀘스트 때문에 하긴 했었는데 이제 귀찮아서 못하겠고. 혼도는 이익. 아, 그러게. 혼도를 갔을 때 2인 자원 쪽으로 떨어질 일은 없잖아요. 그치? 그건 진짜 작정하고 왔다는 거. 하긴 거기는 본섬에 사람이 없다며. 2인 자원에 밖에 사람 없으면 찾아갈 수도 있겠네. 돌이 아니야. 그럴 수도 있겠네. 안녕, 안녕, 안녕. 아이템도 참 대충. 남들은 막 사막돌, 가을돌 막 이런 거 하던데. 아, 부캐. 그런 방법도 있네. 헉, 강철이다. 그런 방법이 있어. 이 씨앗들 어떡하지? 팔 수 있는 거는 팔고 있긴 한데 저는 진급을 할 생각이 없어서. 아, 재밌네, 혼도. 한 번 더 놀러만 가봐야겠다. 여기다 넣어놔야지. 안 팔고 소중히 해야겠다. 문패. 나의 소중한 문패. 한 방에 맞고 죽으면 슬프니까 옷을 다시 입고 가보자. 가보지요. 어라? 뭐야, 다 썼어? 언제 다 썼어? 이제 없어. 그러네, 나 과학이 아니지. 못 만들지, 은고제. 뭐야, 깜짝이야. 놀랬잖아. 하이, 하이, 하이. 감사합니다. 그건 있어. 이게 은고제인가? 아니, 없네, 이제. 다 썼네, 진짜. 아니지, 내 걔한테 넣어놨지. 멍청 터진다, 오늘. 아까 가방 모지란다고. 걔한테 넣어놓고 깜빡했어. 있어. 네, 일부러 마쟁이 하면서 꽤 만들어놨거든요. 쓸라고. 다행이야. 아, 넹. 가. 에이. 난 혼도가. 3세판. 마지막 혼도. 오늘의 마지막 혼도. 과연 어디? 이번에 옷 벗고. 아, 진짜 사람 많으면. 십자가 많은 집이 있지, 꼭. 있었지. 나 하나만 더 간다, 하나만. 어떡해. 제발. 재밌는데 걸려라. 사람 많은데. 놀아줄 수 있는데 없니? 나 이렇게 막 사람을 죽이거나 할 생각은 없어요. 날 때리면 난 맞다 뒤질 거야. 싸울 생각이 없어. 자원이 없어. 아무것도 없어. 씨. 잘못 왔어. 재미가 없어. 빈리브섬. 우리도 빈리브섬 있으니까. 그자? 뭐가 있겠지? 가면? 녀허, 녀허, 녀허,
야하. 저는 금고도 딱히 정비를 해놓은 게 아니기 때문에. 아이고, 잠깐만. 어디 캠일까? 뭐 하는 데일까? 뿌숑 뿌숑 뿌숑. 안녕하세요. 십자가들 봐. 뭐야? 1인 캠이야? 2인 캠이야? 14. 불안한데? 오히려 이런 데가 불안한데? 뭐 하는 데야, 여기? 뭐 하는 집이야? 뭐 이래? 왜 이래? 이거 뭐야? 뭐 이런 데가 있어. 이게 뭐야? 어떻게 된 거야? 저 집 뭐야? 이 집 뭐야? 누구야? 어디야? 사람 있어. 문배가 뜯겨 있어. 개가 있어. 안녕 개야. 너 이름이 뭐니? 엄마 어디 갔니? 크루거님이 나한테 고백을 하니. 아하. 이름이 보이죠? 이름을 해놨죠? 나무가 보이죠? 그렇군요. 도망가야겠어요. 뭔지 몰라도 무서워 여기. 이상한 곳이야. 이게 저 두 분의 다정한 캠프에 혼자 계신지 둘이 계신지 모르겠지만 혼자 있어. 리얼. 캠프 이름이 뭘까? 뭐로 돼 있을까? 모르겠지만. 와, 집 봐. 우와. 쩐다. 우와. 캡처해놔야지. 쩐다. 집을 놀러 가고 싶다. 좀 가만히 좀 있어봐. 이야. 좀. 천천히 놀다 와요. 놀 게 있어야 놀지? 이 집을 부시라고? 이 집을 부실 생각은 안 드는데. 왜 자꾸 벌한테고. 이 집은 부셔졌던 집이네? 이렇게 돼 있는 건 뭐야? 이미 뜯긴 거잖아. 하이. 안녕하세요. 누구세요? 이거 하라고? 아, 그렇구나. 재밌다. 털렸다는 거구나. 포옹이나 하고 가자. 너 나랑 같은 옷을. 포옹이 안 되니? 저기랑은? 냐. 냐. 귀여워. 안녕히 계세요. 빠이. 나는 간다. 외국인다. 뭔 소리야. 아, 진짜 외국인인가? 외국인들도 있더라. 별 희한한 외국인도 있었고. 무서워. 그래도. 근데 저 집 진짜 이상하게 잘 지었다. 문패 뜯긴 건 털린 거라고. 턴 집은 털 수가 없는 거예요? 털린 집은? 재밌네. 그냥 5번 다 할까? 이렇게 놀 수 있으면 재밌을 것 같아. 한번 보면은 나중에 미생이나 어디 필드 갔을 때 그래도 어서 봤네 하는 사람이 생기는 거잖아. 머리끈도 없이 머리를 왜 묶을라 그랬지? 머리끈 어딨지? 아이씨. 이런 거구나. 평화로운 혼도를 할 수도 있겠는데?